누구도 서로에게 좋은 사람이 되어달라고 말한 적이 없다. 참 좋은 당신을 만나 참 좋은 내가 된다. 당신의 토닥거림에 해가 떠도 나른한 아침잠이 당신의 밝은 목소리에 놀라 달아난다. 숨막히게 바쁜 일과 중에도 당신의 밝은 목소리에 숨통이 트인다. 폭풍이 지나간 뒤 하루의 고요함 속에서 당신의 밝은 목소리에 웃음이 난다. 오늘 힘들었지? 수고했어. 당신의 따뜻한 토닥거림에 버거운 하루를 살아내고 내일의 당신을 그리다 잠이 든다. 안녕하세요. 레오의 책 읽는 밤 인사드립니다. 토닥토닥 위로를 얻고 오늘 하루도 고생했다 이런 말을 듣고 싶을 때가 있어요. 네, 오늘도 아침부터 저녁까지 고생하셨습니다. 하루를 마치고 집에 왔을 때 보일러를 켜놓은 따뜻한 바닥을 발로 느꼈을 때 편안하고 사랑의 설렘을 느끼고 싶을 때가 있으시죠? 그럴 때 오늘 제가 가지고 온 책을 소개해드리고 싶은데요. 김재식 지음의 사랑하게 해줘서 고마워입니다. 이 책은 과연 나에게도 사랑이 찾아올 수 있을까 생각하면서 매일 밤 잠이 드는 여러분의 숨어있던 설렘을 깨워줄 것 같아요. 이 책을 읽으면서 사랑을 찾아가 볼게요. 그런 사람이 될게요. 지친 하루의 끝에 내 이야기를 가만히 들어주는 사람. 잘하고 있다고, 잘 할 수 있다고 끝까지 믿어주는 사람. 나보다 귀여운 사람은 본 적이 없다며 꼭 안아주고 예뻐해주는 사람. 이 세상에서 당신이 가장 소중하다며 언제까지나 내 곁에 있겠다는 사람. 사랑한다고 끊임없이 말해서 사랑받고 있다고 느끼게 해주는 사람. 나도 당신에게 그런 사람이 될게요. 당신을 사랑할게요. 우리는 힘들 때 잘하고 있다고, 잘할 수 있다고 끝까지 믿어주는 사람이 곁에 한 명만 있다면 다시 해낼 수 있는 용기가 생길 것 같아요. 네, 계속 읽어볼게요. 완벽한 하루보다 괜찮은 날. 완벽한 하루보다 괜찮은 날. 완벽하게 좋은 날이라고 느낀다는 건 기분 좋은 일이지만 매일매일이 그렇다면 나중에는 그 완벽했던 날들로 인해 만족할 수 없는 시간을 보내게 될지도 몰라. 우리의 시간도 그럴 거야. 완벽한 사랑을 꿈꾸기보다 희망을 노래하며 보냈으면 좋겠어. 설레는 순간들을 쫓아가거나 짜릿한 순간들을 염원하기보다 아주 사소한 이야기에 함께 웃을 수 있는 하루 말이야. 그러면 우울하고 힘들었던 시간들이 조금은 괜찮아질 테니까. 그렇게 완벽한 하루가 아닌 괜찮은 하루를 보냈으면 좋겠어. 정의할 수 없는 완벽한 사랑을 갈구하다 지쳐서 잡은 손을 놓지 않도록 그런 괜찮은 날을 살았으면 좋겠어. 네. 때로는 많은 계획을 세우고
잠들기 전에 다음 날 무엇을 할지 종이에 적을 때도 있습니다. 그런데 저자는 이야기하죠. 설레는 순간을 쫓아가거나 짜릿한 순간들을 염원하기보다는 아주 사소한 이야기에 함께 웃을 수 있는 하루가 소중하다고요. 저도 문득 이런 생각이 들어요. 작은 일로도 웃을 수 있는 하루라면 그것으로 충분하지 않은가 하고 말이에요. 지금도 넌 나를 웃게 해. 너 없이 내가 웃을 수 있을까? 생각한 날이 있었다. 네가 떠나고 난 한동안 웃을 수 없었다. 시간이 지나 어느 날 문득 떠오른 네 생각에 웃음이 났다. 그러다 네가 곁에 없는데도 웃을 수 있다는 생각에 눈물이 났다. 내게 소중했던 사람으로 남아서 가끔 네 생각이 날 때면 웃음이 난다. 그때도 날 웃게 한 너는 지금도 날 웃음 짓게 한다. 그 시절 내가 사랑한 것은 당신과 함께했던 시간을 되돌아보다가 문득 그런 생각이 들었다. 누군가를 만나는 것도 결국 내 행복을 위해서라지만 나는 당신을 사랑한 게 아니라 내가 느끼고 싶었던 내 감정만을 기억하고 추억하는 게 아닐까? 당신을 기억하기보다는 당신을 처음 본그 순간의 두근거림, 당신 때문에 흘린 눈물, 당신과 함께 흩뿌린 웃음, 당신과 헤어지면서 느꼈던 절망감. 내가 사랑한 건 어쩌면 당신과 함께했던 시간 속의 나였는지도 모른다. 그래서 추억 속의 당신이 아니라 그 시간 속에 내 마음들만 떠다니고 있다. 당신을 떠올리는 건 당신이 그리워서가 아니라 당신을 사랑하고 사랑받던 그때의 내 마음을 다시 느끼기 위해서가 아닐까? 결국 당신을 사랑한 게 아니라 내 감정이 우선이었기에 당신을 놓쳐버리고 오늘도 당신 아닌 나를 붙잡고 있다. 당신을 그리워한다고 말하면서 그 시절의 나를 그리워하고 있다. 정말 공감이 되는데요. 당신을 사랑한다. 그리고 잊을 수 없다. 라고 말하면서 그렇게 사랑하고 사랑받던 그 시절의 나를 그리워하고 있었다는 것. 어쩌면 우리가 느끼는 추억은 나 자신에 대한 것일지도 모르겠네요. 오래된 연인들에게 첫 만남도 언젠가는 오래된 만남이 된다. 시간이 흘러 변해가는 모습을 보면 섭섭하고 힘들고 속상하겠지만 지치거나 괴로울 때, 즐겁거나 행복할 때, 제일 먼저 생각나는 사람이 서로라는 것을, 그만큼 소중한 사람이라는 것을 기억해야 한다. 내가 수천 수만 번 했던 사랑해 라는 말 한마디가 그 사람을 아직도 설레게 한다는 것을, 내 인생에 그 사람이 소중하듯 나도 그 사람의 인생에 소중한 사람이라는 것을 잊지 말아야 한다. 지금 말해요. 누군가를 만나왔지만 사랑한다 말하면 내 마음이 달아날까봐. 사랑한단 말을 아끼다 보니 그 누구에게도 사랑한다고 말한 적이 없어요. 당신이 죽는 순간
당신 곁에 누군가 있을 거라고 어떻게 확신하죠? 우리가 언제 어떻게 될지 아무도 모르는 거잖아요. 할 수 있을 때 많이 해야 해요. 그 누구에게도 사랑한다 말하지 못하고 생을 마친다면 너무 슬플 것 같지 않나요? 지금 사랑한다고 말해요. 네, 지금 바로 사랑하라고 말해야 된다는 저자의 메시지가 저의 가슴을 울렸습니다. 지금 제 목소리를 듣고 있는 여러분, 정말 사랑합니다. 꾸밈없이 마음을 들려주세요. 너무 늦게 사랑한다고 말하지 말아요. 사랑한다고 말할 수 있을 때 충분히 사랑한다고 얘기해요. 우리의 관계가 어떻게 될지, 어디로 흘러갈지 아무도 모르는 거잖아요. 그러니 살아 숨쉬는 이 순간 당신의 마음을 충분히 느끼게 해줘요. 그래야 나중에 후회가 없는 거예요. 화려한 수식어로, 달콤한 말로 사랑을 꾸미지 말고 지금 당신의 마음을 들려줘요. 서툴지만 우리의 언어로 우리의 시간을 빼곡히 채워나가요. 그럼 언젠가 그렇게 가슴에 쌓인 어휘들로 우리의 모든 순간이 사랑으로 가득했다고 말할 수 있을 거예요. 네. 너무 늦게 사랑한다고 말하지 말라는 이야기. 사랑한다고 말할 수 있을 때, 그때 사랑한다고 이야기해야 합니다. 내가 사랑하기에 충분한 사람, 당신, 내게 부족한 사람이라 말하지 말아요. 세상에 완벽한 사람이 어디 있나요? 서로가 부족하기 때문에 서로의 부족한 부분을 채우며 사는 거잖아요. 우린 서로에게 조금씩 부족한 사람이지만 그 부족함을 채우며 행복을 느끼는 게 사랑이에요. 그래서 당신이 나를 사랑할 수 있고 내가 당신을 사랑할 수 있는 거예요. 그러니 당신, 스스로 부족한 사람이라 말하지 말아요. 당신은 내가 사랑하기에 충분한 사람이니까. 네. 네, 이 글을 읽고 얼마나 위로가 되는지 모릅니다. 부족한 사람이라고 말하지 말라는 이야기. 세상에는 완벽하고 완전한 그런 사람은 없기 때문인 것 같아요. 우리는 서로 부족해요. 한 가지쯤은 부족한 점을 가지고 있는 것 같은데요. 그 부족함을 채우며 사랑하는 것이, 그리고 그 부족함을 채울 때 행복을 느끼는 것이야말로 사랑이라고 저자는 설명하고 있어요. 어디라도 괜찮다. 당신만 있으면. 네, 제목부터가 감동인데요. 사실 사랑하는 사람과 있다면 뭐 추운 바닥이든 편의점에 앞에 있는 그 플라스틱 의자에 앉아있든 정말 괜찮을 것 같죠? 읽어볼게요. 어디라도 괜찮다. 당신만 있으면. 당신을 만나고 계절마다 이렇게 많은 꽃이 피어나는 줄 처음 알았다. 우리가 함께하는 날들의 공기는 왜 이렇게 시원하고 좋은 건지. 함께 걷는 이 길이 마냥 행복하다. 하지만 우리가 함께할 날들이 이렇게 기분 좋은 꽃길만은 아님을 안다. 때론 비가 내리고
꽃들은 때가 되면 지겠지만 그래도 난 당신 손을 잡고 함께 걷고 싶다. 그럼 우리가 걷는 그 길이 어디라도 괜찮다. 당신만 있으면. 네. 잘 다져져 있지 않더라도 울퉁불퉁하더라도 당신만 있으면 그 길은 꽃길이 될 것 같아요. 네, 계속 볼게요. 지금 있는 그대로 어떤 특별한 것들로 서로의 마음을 사려 애쓰지 않고 새롭고 재미난 계획이 없어도 불안해하지 않으며 하루의 끝자락에 자신을 뜨겁게 태워 서쪽 하늘을 붉게 물들이는 노을처럼 오늘을 치열하게 살아낸 서로를 격려하고 한 손에는 편의점에서 산 간식거리를 들고 내 손을 잡고 살랑살랑 흔들며 하루를 얘기할 수 있어서 좋아. 사랑은 마주보는 것이 아니라 같은 방향을 함께 바라보는 것. 서로가 서로를 강요하지 않으며 지금 있는 그대로 인정해줘서 고마워. 그런 당신과 내 하루의 시작과 끝을 함께 할 수 있어서 행복해. 네, 얼마 전 본 드라마 청춘기록이라는 드라마에서 남녀 주인공이 서로를 마주보며 뭐 특별한 것은 하지 않더라도 비가 주룩주룩 내리는 날 편의점 앞에서 서로의 표정만 바라보고 있어도 충분했던 것처럼 말이죠. 새롭고 특별한 계획이 없더라도 뭔가 새로운 걸 찾지 않더라도 불안해할 필요는 없을 것 같아요. 하늘과 바다처럼 하늘과 바다는 멀리 있는 것 같지만 각자의 자리에서 사랑을 속삭인다. 하늘은 바다를 넓은 마음으로 감싸 안고 바다는 하늘을 깊이 담아내며 반짝인다. 하늘이 따뜻한 햇살을 비추는 날에 바다는 아름다운 색으로 하늘을 그려내고 하늘이 검은 구름을 잔뜩 머금은 날에 바다는 검푸른 색으로 깊은 생각에 잠긴다. 하늘이 벼락을 치며 비를 뿌리는 날에 바다는 큰 파도를 만들어 하늘을 어루만지며 위로한다. 서로의 존재를 인정하며 하늘과 바다처럼 우리도 늘 서로의 곁에 있었으면 좋겠다. 우리도 그렇게 사랑하면 좋겠다. 네, 저도 여러분하고 떨어져 있고 이렇게 목소리로 소통을 하고 있지만 바다와 하늘, 하늘과 바다처럼 이렇게 늘 서로의 곁에 있었으면 좋겠다는 작은 희망을 가져봅니다. 물론 제가 감기에 걸리거나 아니면 목소리가 나오지 않을 정도로 몸이 아플 수도 있지만 그리고 나이가 들어 점점 지금의 목소리가 더 이상 똑같지 않을 수도 있지만 계속 서로의 존재를 인정하며 바다와 하늘, 하늘과 바다처럼 늘 곁에 있었으면 좋겠습니다. 그냥 그런 날들이 너를 만나 살아있는 하루가 된다. 살고 싶은 하루가 된다. 사랑한다 말할 수 있을 때 말하고 아낌없이 주어도 사랑은 넘치지 않아요. 잊지 마세요.
내가 수천, 수만 번 했던 사랑해 라는 말 한마디가 그 사람을 아직도 설레게 한다는 것을. 오늘 여러분께서도 버겁고 무거운 하루라는 무게를 잠시나마 잊고 주변에 고마웠던 또는 사랑하는 사람을 찾아 관심을 기울여 보면 어떨까요? 지금까지 사랑하게 해줘서 고마워였습니다. 감사합니다.